วัสดีค่ะ มื้อนี้พาพี่น้องมาชมสวนนะคะ สวนตรงที่รถได้มาเอาผักไปกินดุๆ นั่นล่ะจ้ะพี่น้องจ้า ที่คลิปก่อนนะคะ ที่รถมาถ่ายให้พี่น้องเบิ่งนะคะ อัปเดตสวนผักนะคะ ว่าเป็นจั่งใดนะคะ มื้อนี้ก็พาพี่น้องมาเบิ่งสวนผักอีกจ้านะคะ แต่ว่าก็สูงแล้วก็งามนะคะ พี่น้องมาอัปเดตเบิ่งว่าข้าวโพดนี่สูงปานใดแล้วนะคะ แล้วก็ฟักทองใหญ่ปานใดแล้วนะคะ แล้วก็มีบักบวบฝรั่งนำอีกนะคะ พี่น้องจ้านะคะ เราสิให้เบิ่งบรรยากาศข้างหลัง ดอกไม้นะคะ น้ำตก น้ำตก มาเก็บผักค่ะ มานี่พี่น้องจ้า มาเก็บผักไปกินนะคะ มาเก็บบวบค่ะพี่น้องจ้า ฝนตกเนาะ มันจะไหลลงมาจากตรงนั้นนะคะ ได้บรรยากาศนะคะ มักลุกก็มานั่งจิบไวน์อยู่นี่แหละค่ะ ฟังน้ำไหลนะคะ ไปเบิ่งกันเลยค่ะ น้องว่าผักเฮางามปานใดนะคะ ก่อนอื่นก็ไปเบิ่งน้ำใกล้ๆ ก่อนนะ